তোর কাছে কয়টা কইছে? পাঁচটা। পাঁচটা, চারজন লাগছে লগে? একজন আর লগে চারজন, পাঁচজন। ইয়াতে 250। বাই চান্স কিবা হৈ গ'ল তো বিচাৰিব কেনেকা এইটো বাইকটো? আৰু নিব না। এইটোতো পাঁচটা। কথা বহুত আছে এইটোতে, এনেই পাছ ওলা নহয়। এইটোতে আৰু জয়! ভারত মাতা কি! ভারত মাতা কি! দে, দে, কি যাও, কি যাও? আর দেখতে নি লন্ডিং? আর দেখতে। খুব খুশি লন্ডিং, লন্ডিং তো। হাই দোস্ত, সিলেটি ফুয়া ইউটিউব চ্যানেলো তুমরা সবাইরে স্বাগত জানাই। আর আজকে অইলো গি 15ই আগস্ট, আর 75th সালের আজাদির অমৃত মহোৎসবে আমরা সবাই বারইছি। এই যে দেখো, সব আছইন। এই, তুমরা হাই কও রে, হাই কও। হাই। হ্যাঁ। ওই যে এটা আমরার জামাইগু? জামাইগু। নমস্কার। নমস্কার। হাই হাই করিস না। তো অখন আমরা বারাইছি, আমরা এখান থাকি অখন যাইমু অল্প বেড়ানিত, আজাদির অমৃত মহোৎসব উপলক্ষে, ঠিক না নি? হ্যাঁ। তো চলো, আমরার লগে লগে তুমরাও চলো, আর চলো। ভারত মাতা কি জয়! ভারত মাতা কি! ভারত মাতা কি! ভারত মাতা কি! ভারত মাতা কি জয়! তো চলো। তো বন্ধুরা, বহুত দূরর সফর আমরা অখন তয় করতাম, ওটার লাগি আমরা অখন গাড়িরে খানি টানি দিলাইছি, অখন তো আমরা বারাইমু, ঠিক আছে? তো চলো আমরার লগে লগে তুমরাও তে বই যাবা, আর জার্নিটা একদম মজা করি রাখো, ঠিক আছে? চলো। ওম নমঃ শিবায়, জয় মা বিশ্বরীর জয়। তো গাইজ, আমরা অখন পাইছি বৌরাশালি, বুঝছো? তো অখন এই যে দেখরায়নি, আমরা সব রাইডার অকল বিনা হেলমেট লাগাই আইছইন, শালার যাতে হেলমেট থাকা সত্ত্বেও হেলমেট লাগাও রে। আমরা আমনি কররায় তুমরা। ভারত মাতা কি! ভারত মাতা কি! স্বাধীনতা দিবসর উপলক্ষে আজকে সব মানুষ বারাইছইন, একদম পুরা ফুর্তি কররা, লগে লগে আমরাও কররাম। ওই যেরকম মানুষ খালি আইতে আছইন, যাইতে আছইন, আইতে আছইন, যাইতে আছইন, কেউ ওদিকে তো কেউ ওদিকে। বাপ রে বাপ, দেখরায়নি? দেখো, দেখো। তো বন্ধুরা, আমরা অখন আছি চাপাকাটিত, আর অনো দোকান একটা রখছিলাম, ওখানে রইখা আমরা অখন পানি টানি খাইলাম। ওই লগরগুলা আগে দিকে পানি টানি খাইলো, পান টান খাইলো, অখন আমরা আস্তে করি আবার এখান থাকি বারাইমু। আর আমরা যাইয়ার অখন ঢুকমু গিয়া অরুণাচল বর্ডারো। তো তুমরা দেখতে থাকো ভিডিওটা, সব কিছু দেখাইবার চেষ্টা করমু তুমরারে, তো তুমরা দেখতে থাকো ভিডিওটা, ঠিক আছে? তো চলো, একদম সুহানা মৌসুম হে। এ বাপ রে বাপ, বন্ধুরা, কি একটা ভিড় মাইগো মাই। এখান থাকি কানুবাড়ি 1 কিলোমিটার, লংডিং 44 কিলোমিটার আর চাংলাং 132 কিলোমিটার। তো আমরা আজকে যাইমু লংডিং। আর বাপ রে বাপ, কি একটা ভিড় মাইগো মাই। ওইখানে আমরা পাস বানাইতে লাগবো, কারণ লংডিং মানে অরুণাচল বা নাগাল্যান্ড বর্ডারো ঢুকবার অইলে পাস বানাইতে লাগে। তো অখন আমরা এখানে পাস টাস বানাইমু, তারপরে যাইমু। আর এই যে এখানে দেখো ভিড় দেখো, বাপ রে বাপ, অখন বাইক রাখবার জাগা নাই, অখন বাইকটা কই রাখতাম, ওটা চিন্তা একটা লাগাইয়ার। চলো আমরা পাস বানাইতে লাগে। মোবাইলও আছে কিনা? আছে? ওইবো, চলো আইও। মোবাইল আছে তো? আমি আনছি। মোবাইলে ডকুমেন্টস আছে কিনা? না, কিচ্ছু নাই নি? তো বন্ধুরা, আমার লগরগুলা সবে পাস বানায় করিয়া এখানে জানে না, তো তারা ডকুমেন্টস আনছে না সবে। তো অখন আমরা পাস বানাইতে যাইতাম, দেখি অখন কিতা ইও লাগে পাস বানাইতে। আর পাস বানানির সামনে দেখো, বাপ রে বাপ, কি পরিমাণে ভিড়, ও মাই গো। অখন পাস বানাইতে কত সময় লাগবো ঠাকুর জানে। বেতালা ভিড় দেখি। তো গাইজ, আমরা প্রায় এখানে 2 ঘন্টা রাখার পরে আমরা পাস বানাইতে পারলাম, কারণ এখানে বাম্পার ভিড় আছলো, কি কইতাম আর। আমরা অখন পাস দেখাইমু, আমরা পাস দেখাই এখান থাকি গেটটা পাস লইমু। র, র, র। প্রায় 2 ঘন্টা পরে আমরা পাস বানাইলাম। শাড়ি। কেমেরা অফ কৰি দি। কেমেৰা অফ কৰি দি। 63, 47 বাইক। ক'ত আছে? 63, 47। কোনটো বাইক আছে? এইটো বাইক। পিছফালে। এখন বাইক যাব। তো একটা বাইক করে আছে। লগত একজন পাঠিয়ে দিন। না, না, এইটো তিনটা মানুহ, তিনটা মানুহ। বাইকত কেলে মেনশন কৰা নাই? তোৰ কাছে কয়টা কৈছে? পাঁচটা। পাঁচটা, চাৰিজন লেখছে লগে। একজন আর লগে চারজন, পাঁচজন। বাইকৰ কথা লেখছে নি তোৰ লগে? দেখি নামছেন। ইয়াতে 250 বাই চান্স কিবা হৈ গ'ল তো বিচাৰিব কেনেকা এইটো বাইকটো? আৰু শুনিব না, এইটোতো পাঁচটা কথা বহুত আছে এইটোতে, এনেই পাছ ওলা নহয়। তো এইটোতে আৰু লিখিলে হ'ব নেকি ইয়াতে গৈ? কাহানী আছে এইটোতে। আপুনি তাত গৈ কিনে কিবা এটা গিৰি গ'ল, বাইক হৈ গ'ল, ইঞ্চুৰেঞ্চ ক্লেইম কৰিব, কিবা ক্লেইম কৰিব, চব ইয়াৰ পৰা ইনভেষ্টিগেশ্যন। ইয়াতে কি বাইক মেনশ্যন কৰিব লাগিব? তাত ক'লে লিখি দিব এতিয়া। কৈ লিখি দিবি, লিখাই ল'বি বাইক নম্বৰটো না। আৰু এই ৰাহুল, ইয়াত চাৰিটা মানুহ লিখিছে, কত পাঁচটা মানুহ। চাৰিটা আৰু এজন পাঁচটা নহয় নেকি? মই, ৰাজদীপ পাল আৰু ইফালে নহয় নেকি? কোনটো নম্বৰ প্লেটটো লিখা নাই? এইটো, এইটো, এইটো। তো মোৰটো লিখা আছে, আমি পাঁচটা সোমাব পাৰিম বুলি কৈছে নেকি? নাই কোৱা। নহয়, কি কৈছে? এটা বাইকত লিখা আছে ন, দুটা বাইকত লিখাব লাগিব। হা, হা? দুটা বাইকত লিখাব লাগিব, তুমি এটা লিখাব লাগিব লগত বাইকৰ এটা নম্বৰ। তো আমি চাৰিটা আছো ন? তো তুমি এটা, মোৰ এটা মানে। গাইস, ফাইনালি ঢুকলাম আমরা এখন। বহুত ফাফর বলতে লাগলো এখানে। বাপরে বাপ, 3টা বাজি গেছে। বাইক পার করতে কইছিল তো আগে, মানুষ কিতা লাগি ঢুকতে দিল না? কি লেড়ালেড়ি কারবার করেন, মাথা গরম অই যায় একেবারে। হ্যাঁ? তো ফাইনালি গাইস, আমরা ঢুকলাম, 3টা 10 অই গেছে। বাপরে বাপ, কিতা কইতাম তোমরারে, অত ভিড়, ও মাই গো, কি কইমু তোমরারে। তোমরা তো ভিডিওত দেখছো কি রকমের ভিড় আছিল এখানে। শালা, ইতা শালার জাত। অকল যখন আমরার আসামো ঢুকইন, তখন তারার লাগি মানে কুনু ইয়ে নাই, পাস উস নাই। আর শালার আমরা যদি ঢুকতাম, তাইলে আমরার পাস, আমরা কত ইয়ে দিতে লাগে তারারে আমরার। তো গাইস, যেরকম একটা লোকেশনো আমরা এখন আছি, তোমরারে আমি দেখাই আর কি পরিমাণে মানে সুন্দর দেখতে লাগে। হ্যাঁ, দেখো। অ্যামেজিং, মানে অ্যামেজিং, অ্যামেজিং, উফ। ওখানে আরো আগে দিকে বহুত সুন্দর সুন্দর প্লেস আছে, তোমরারে আমি দেখাইতে থাকবো, ঠিক আছে? বা, এখানে দেখো, খুব সুন্দর একটা, ইকো, বাপ রে বাপ, এখানে তো আজকে জুয়া চলে, জুয়া, জুয়া। উফ, কি সুন্দর সুন্দর ফুড়িন অকল। কি সুন্দর সুন্দর ফুড়িন অকল। খুব জানলানি অর্ণব। প্রচুর লোকজন আইছইন এখানো ঘুরাইতে, মানে ও প্রকৃতির সৌন্দর্য আর প্রকৃতির অক্সিজেনটা মানে উপভোগ করতে আইছইন তারা এখানো। মানে অতই সুন্দর, মানে কিতা কইতাম আমি বুঝাইতে পারতাম না, মানে কত একটা ভাল লাগের আর কি মনটা, ঠিক আছে? তো স্টার্টটা বন্ধ করি দেই আস্তে করি, কারণ পেট্রোলর দাম বহুত। নাম অইলো গিয়া, আচ্ছা, আমরা বেনফেড়া পাইছি, বেনফেড়া, বেনফেড়া পাইছি ও মাত্র এখন। তো বন্ধুরা দেখো, আমার ও বন্ধুরা যাইরা আগে আগে, আরো এক বন্ধু আইরা পিছে পিছে। আর যে বাপরে বাপ, উঁচা জাগা, বাপরে বাপ, গাড়ি উঠে মানে টানতে পারের না গাড়িয়ে, ওরকম মানে আপ, বুঝছো? আর ওরকম টার্নিং মানে কিতা কইতাম, ওরকম ডেঞ্জারাস টার্নিং, ওরকম কেসটা অই যায় যে নজর হটি তো দুর্ঘটনা ঘটি, মানে ওরকম মানে কেসটা, বুঝছো তো? ও রকমর কেস অইতে পারে মানে ও জাগাটাত, বুঝছো? দে, দে, কি যাও, কি যাও? তো বুঝছো তো বন্ধুরা, তোমরা এই যে ওখান লইয়া এখন আওয়া হইছে বহুত উপরে, মানে এটা ডেঞ্জারাস উপরে। লংডিং। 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 আর নিতে নি লংডিং? আর নিতে নি লংডিং? আর নিতে। খুব কষ্ট লংডিং যেত, লংডিং যেত। ওই যে। তো বন্ধুরা, আমি আর আমার লগে আমার একটা ভাই আছে, তো আমি আর হে আইয়া পাই গেছি পাক্কা দূর আগে আগে। আর লগরগুলা আর অল্প দেরি তারার লাগি অল্প অনো রখলাম আমরা, বাইকও শান্তি পাইব আর আমরাও শান্তি পাইব। আর এখান থেকে দেখো না, ভিউটা দেখো। কি একটা সুন্দর ভিউ, কিতা কইতাম তোমরারে। ওদিকে দেখো, চাইরোদিকে খালি পাহাড়, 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 মাঝে রাস্তা। সো গাইজ, আমরা আইয়া পাই গেছি, আইয়া লংডিং, মানে আমরা ডেস্টিনেশন, আমরা অনো আওয়ার কথা আসলো। সো আমরা আইয়া পাই গেছি, আমরা দুইটা আগে আইছি। তো আমরা দুইটা আগে আইয়া অনো রেস্টুরেন্ট একটা খোলা আসলো, তো রেস্টুরেন্টে ঢুকি আমরা মানে একদম খাইলাম দাইলাম, মানে সকাল থেকে উপাস, ওটার লাগি এখন ভুকটা মিটাইলাম আর কি, ঠিক আছে? তো গাইজ, ও দেখরায় নি কিরা রাইডার অকল যাইরা, আর ও দেখো কেন জাগা দেখো, ভিউ দেখো, বাপ রে বাপ, অত একটা সুন্দর, কিতা কইতাম। খালি বৃষ্টি বৃষ্টি না আইলে হইছে দে, নাইলে মানে কথাটা বহুত ডেঞ্জার হয়ে যাব। আগে থেকে যা কালা করছে, মাই গো মাই। উফ। ওয়াও, কি একটা সুন্দর পরিবেশ, না নি? তো গাইস, আমরা ইয়া পাইছি ফাইনালি, ওই যে ওয়াটারফল, দেখায় নি? আর আমরা ওটাও দেখাত আইছলাম এখন, বুঝছো? ও, অত দূর কষ্ট করিয়া, ও, ওটা দেখাত আইলাম নি, ওয়াটারফল। মাই গো মাই, কুচি। কিতা কইতাম তোমরারে, দুঃখর কোনো সীমা নাই। দুঃখর কোনো সীমা নাই। আর এখন বাইকে খালি ব, ব করে। আরে বে, ছাগলর মতন ডাকে। বে, বে করে। এই, কই আছলে? আমরা ভিজি গেছলাম। কেনে বেটা আমরা? অল্প দেরি হয়ে গেছে আমরা। মাই গো মাই, কইছে। আমরা এখন দেখো কই আছি, ও দেখো ঝর্ণার তলে আছি। তোমরা বুঝছো? এই চুপ, চুপ, চুপ। ও দেখো ঝর্ণা, ও দেখো পিছন দিকে, ও দেখো এদিকে পাহাড়, ও জানবু বালানি। ও বালা, ঠিক আছে? আজকে কিতা হলো? দেখ, দেখ। হুঙ্গা আড়ুলোর আড়ুলে আবুল তাবুল মাতে। ওটা মুখে মারলি তামনি। আজকে স্বাধীনতা দিবস, গতিকে কিচ্ছু নাই, ছাড়িচ্ছি তারে, নাহলে আমি উড়াই দিলাম না তারে আমি, হ্যাঁ, বুঝছো তো? হ্যাঁ। বন্ধ, ভিডিও করো। বন্দে মাতরম। ও, এই গেছে বন্ধ। তো গাইস, আমরা এখানে বহুত ফুর্তি আমোদ করলাম, এখন বাম্পার করছি, এখন এটা কয়ার মতন না, যতক্ষণ আমরা করছি এখন ঠিক আছে। তোমরা তো একটু একটু দেখাইছি, বেশি তো দেখানি যায় না, মানে ক্যামেরার ব্যাটারির কথা আছে, ব্যাটারিও বহুত শেষ, মানে যেটা কইতাম আলতু ফালতু শট লইয়া আমার ব্যাটারি শেষ হয়ে গেছে। আর এখানে ভিউ দেখো, মাই গো মাই, অত একটা সুন্দর, কিতা কইতাম না, কিতা কস পঙ্কজ? হ্যাঁ, তো বহুত সুন্দর, বহুত সুন্দর। বহুত সুন্দর, বহুত সুন্দর, কইছে বদুর মা। আর ও দেখো, এইদিকে, ইস, ই জাগাখান ছাড়িয়া যাইতে মন নাই, কিন্তু রাইত অই যার, যাইতে কি লাগবো? ঘর থাকি মায়ে ফোন করে, বেটা, ব্যাং, চল, চল, চল। তো আমরা আনতে এখন যাই আর কি, বুঝছো নি? ঠিক আছে? তো আজকের ভিডিও তো তখন লগ পাইমু আর একটা ভিডিও, ঠিক আছে? আর ওদিনকে লেগে খারাপ পাইও না, আমারে ক্ষমা করি দিও তোমরা। আমি কইছি কালকে আমি কই আইতে পারছি না, আমারে ক্ষমা করি দিও, ক্ষমা। বন্ধুরা, তোমরা কে কে লংডিং আইতে চাও, দেখিলাও, লংডিং ও ওখানো হয়, আর ওই যে ওখানো লগি ওই যে একটা ছোটো মোটো বাজার, আর দেখবার মতন একটু, ও তোমার পাহাড় সাহাড় আছে, আর ওই যে ও বাজার মার্কেটও, আর অন্য কিছু নাই। সন্ধ্যা 6টা হওয়ার লগে লগে এখানে দোকানপাট সব সারা কিচ্ছু বন্ধ বন্ধ হয়ে যায়। আর ও মানে ও সাইডে, আর ও সাইডে অল্প অল্প পাহাড় আছে, আর ও রাস্তায় গেলে একটা হেলিপ্যাড আছে, আর অন্য কিচ্ছু নাই সংসারও এখানো। তো আবার আমরা লগরগুলা আবার পিছন দিকে আমরা ছাড়িয়ে আইছি, কারণ তারা অল্প লেজি মানুষ, বুঝছো তো, এর লাগি মানে তারা বারে বারে আমরার পিছে হয়ে যায়। আর অউ তো লংডিং, আর অউ ওটাও লংডিংর একটু ভিউ, ঠিক আছে নি, বুঝছো নি? অউ ওটাও। এখন অল্প রকি, তারার লাগি, তারা আইবো। তারপরে তারা আওয়ার পরে আবার এখান থেকে রওয়ানা দিমু, এক রওয়ানায় সিধা বাড়িত ভাই, ঘুম হয়, বুঝছে?